Hello everyone, welcome back to Arunodayam Creations. Today we are going to learn about FW Wendt experiment in our video. FW Wendt experiment from lesson 5 coordination. So in our previous video we have learnt about Charles Darwin and his son Francis Darwin experiment on phototropism. Phototropism meeda vallidaru chesina experiment chusam nina video lo. So em kanukunnaru vallu, what they have concluded in that experiment is the tip portion of coleoptile has some substance. Coleoptile tip lo oka substance untundi and that substance is responsible for bending of plant towards light. Light vaipu ki plant bend avadaniki aa substance e responsible ani vallu kanukunnaru and they called this substance as influence. A substance aithe phototropism ante plant light vaipu ki bend avadaniki help chestundo aa substance ni vallu influence ani annaru. Okay, and they have not done any experiments on it. Influence gurinchi inka vallu experiments kani studies kani emi cheyaledu. Next, in 1926, a Dutch plant physiologist FW Wendt came into existence. Aithe tarvata Charles Darwin vaalla experiments tarvata 1926 lo oka plant physiologist vacharu. Plant physiologist ante enti ante the person or the scientist who studies the functions taking place in plants. Plants lopala jarige functions ni study chese vaalni plant physiologist antaru. So Dutch ki chendina plant physiologist FW Wendt ane ayana em chesarante, he had done experiments on this influence. Aa plants lo phototropism ki response ayye substance influence ane substance unkuda, aa substance ni he was able to separate it from coleoptile. Coleoptile nunchi ayana extract cheyagaligaru, separate cheyagaligaru, and he also named it, daniki oka peru kuda pettaru. So ayana experiment ela chesaru, em peru pettaru anedi manam ippudu telusukundam. So this is Wendt experiment, FW Wendt experiment. First em chesarante, he had taken one oats coleoptile or oats seedling teeskunnaru. Oats untai kada, aa oats seedling molakettina oka oats ginja teeskunnaru. Seedling teeskunte this portion is called as coleoptile. Already manam previous video lo cheptunnam kada coleoptile, mallok sari cheptunnanu. Coleoptile ante enti ante after germination of a seed, especially monocot seed. Monocot seed germinate ayin tarvata two portions come out of seed. Seed nunchi two portions bayatku vastayi. First the one which is coming and growing towards the soil is called as a radical, which will later develop into roots. Avi roots ka develop avutayi. And the one which is growing towards light, light vibe ke edaithe paiku vastundo dani plumule ani pilustam. Later it will develop into a stem. So ee plumule एम अवुतुंदी अंटे इट विल बी कवर्ड विद फर्स्ट लीफ ऑफ दैट सीड. आ सीड लो नुंची वच्चे फर्स्ट लीफ तो कवर अय्यि उंटुंदी. द फर्स्ट लीफ ऑफ दिस सीडलिंग विल कवर दिस प्लूम्यूल एज ए प्रोटेक्टिव शीट. अला लीफ तो कवर अयिन प्लूम्यूल नि मनं कॉलियोप्टाइल अनि पिलुस्तां. सो एफडब्ल्यू वेंट एं चेसारु, ही टुक वन ओट्स सीडलिंग अंड ही टुक वन प्लूम्यूल. ओक प्लूम्यूल तीसुकुन्नारु, कॉलियोप्टाइल तीसुकुन्नारु. తీసుకొని ఏం చేశారంటే హీ డీకాపిటేటెడ్ ఇట్. డీకాపిటేట్ అంటే హీ కట్ ద టిప్ పోర్షన్ ఆఫ్ ఇట్. టిప్ పోర్షన్ ని కట్ చేశారు. ఎందుకు టిప్ పోర్షన్ ని కట్ చేశారు అంటే, వీఆర్ వెరీ క్లియర్ ఫ్రమ్ చార్లెస్ డార్విన్స్ ఎక్స్పెరిమెంట్ దట్ ద ఇన్ఫ్లుయెన్స్ ఈస్ ప్రెజెంట్ ఇన్ టిప్ పోర్షన్. సో ప్లాంట్ ఫోటోట్రోపిజం కి రెస్పాన్సిబుల్ అయిన సబ్స్టెన్స్ టిప్ లోనే ఉంటుందని చార్లెస్ డార్విన్ ఎక్స్పెరిమెంట్స్ ప్రూవ్ చేసే కదా. అందుకోసం ఆయన ఏం చేశారు, ఆ ఓట్స్ సీడ్లింగ్ లో కోలియోప్టైల్ టిప్ పోర్షన్ ని కట్ చేశారు. హీ డీకాపిటేటెడ్ ఇట్. డీకాపిటేటెడ్ అంటే రిమూవ్ క్యాప్. టిప్ పోర్షన్ ని రిమూవ్ చేశారు. చేసి హీ పుట్ ఇట్ ఆన్ ఏ అగార్ బ్లాక్. ఒక అగార్ బ్లాక్ మీద పెట్టారు ఫర్ వన్ అవర్. అగార్ బ్లాక్ అంటే ఏంటి అంటే, దిస్ ఈజ్ ఎ జెల్లీ లైక్ సబ్స్టెన్స్ విచ్ ఈస్ ప్రొడ్యూస్డ్ ఫ్రమ్ రెడ్ ఆల్గే. రెడ్ ఆల్గే సీవీడ్స్ ఉంటాయి కదా, రెడ్ ఆల్గే నుంచి తయారైన జెల్లీ లైక్ సబ్స్టెన్స్ ని అగార్ అగార్ అని పిలుస్తాం. దానిలో బోల్డ్ అని న్యూట్రియన్స్ ఉంటాయి, స్పెషల్లీ పాలీసాకరైడ్స్ ఉంటాయి. ఎక్స్పెరిమెంట్స్ లో యూస్ చేస్తారు యూజువల్ గా. సో ఒక అగార్ బ్లాక్ తీసుకుని హీ పుట్ దట్ క్యాప్ పోర్షన్ ఆర్ టిప్ పోర్షన్ ఆఫ్ కోలియాప్టైల్ ఆన్ ఇట్ ఫర్ వన్ అవర్. వన్ అవర్ అలాగే ఉంచేశారు. ఆఫ్టర్ వన్ అవర్, ఒక వన్ అవర్ అయిన తర్వాత హీ రిమూవ్ దట్ టిప్ పోర్షన్ ఆఫ్ కోలియాప్టైల్. ఆ క్యాప్ ని రిమూవ్ చేసేసి హీ కట్ దిస్ అగార్ బ్లాక్ ఇంటూ స్మాల్ స్లైసెస్, చిన్న చిన్న పీసెస్ గా కట్ చేశారు. అగార్ బ్లాక్ ని కట్ చేసి ఏం చేశారంటే, హీ పుట్ అగార్ బ్లాక్ స్లైస్, ఒక స్లైస్ ని తీసుకుని హీ పుట్ ఇట్ ఆన్ ద స్టంప్ ఆఫ్ ఓట్స్ సీడ్లింగ్. ఈ ఓట్స్ సీడ్లింగ్ స్టంప్ ఉంది కదా, స్టంప్ అంటే క్యాప్ ని రిమూవ్ చేసిన తర్వాత మిగిలిన పోర్షన్ ని మనం స్టంప్ అని పిలుస్తాం. సో ఈ స్టంప్ మీద పెట్టారు. అది కూడా ఎలా పెట్టారు అంటే, ఇన్సర్ట్ చే వే దట్ హాఫ్ ఆఫ్ ద పోర్షన్ ఆఫ్ కోలియోప్టైల్ ఈజ్ కవర్డ్ విత్ అగార్ బ్లాక్
and half of the portion is exposed to light. Sagam portion emo agar block tho cover ayyuntundi, sagam portion emo sunlight ki expose ayyuntundi. Ala place chesaru agar block ni. Ardhamaindi kada? Half portion agar block tho cover avvali, half portion free ga light ki expose avvali. Ala place chesaru. Place chesi he put it under light, light degar pettaru, sunlight degar pettaru. After 1 hour, oka ganta ayin tarvata, what he observed is the plant or the coleoptile show phototropism. E coleoptile phototropism chupichindi. Ante it curved or bent towards light, light wipe ki bend ayindi. Adi kuda etla bend ayindi ante coleoptile bent away from the side on which the agar block was placed. ఎయిట్ సైడ్ అయితే మన అగార్ బ్లాక్ ప్లేస్ చేసామో దానికి ఆపోజిట్ సైడ్ వైపుకి కోలియోప్టెల్ అనేది బెండ్ అయ్యి గ్రో అవుతూ మనకి కనిపిస్తుంది. ఎందుకు ఇలా జరుగుతుందో ఎక్స్ప్లెయిన్ చేస్తున్నాను చూడండి. ఇందాక ఏం చెప్పుకున్నాము, సబ్స్టెన్స్ విచ్ ఈస్ రెస్పాన్సిబుల్ ఫర్ ఫోటోట్రాపిజం ఈస్ ప్రెసెంట్ ఇన్ క్యాప్స్ అని చెప్పుకున్నాం. ఈ క్యాప్స్ ని మనం ఏం చేసాం, అగార్ బ్లాక్ మీద పెట్టినప్పుడు ఏమైంది, సబ్స్టెన్స్ విచ్ ఈస్ రెస్పాన్సిబుల్ ఫర్ ఫోటోట్రాపిజం విల్ గెట్ అబ్జర్వ్డ్ బై అగార్ బ్లాక్. ఈ అగార్ బ్లాక్ అబ్జర్వ్ చేసేసుకుంటుంది ఆ కెమికల్ సబ్స్టెన్స్ ని. అబ్జర్వ్ చేసుకున్నాక ఏం చేసాము, ఆ అగార్ బ్లాక్ ని స్లైసెస్ కట్ చేసి మనం స్టంప్ మీద పెట్టాం. ఇప్పుడు ఏమవుతుంది, ఇంతకు ముందు వీడియోలో చెప్పుకున్నాం మీకు గుర్తుందో లేదో, చార్లెస్ డార్విన్ ఎక్స్పెరిమెంట్ లో సబ్స్టెన్స్ విచ్ ఈస్ రెస్పాన్సిబుల్ ఫర్ ఫోటోట్రాపిజం ఏమవుతుంది, లైట్ ఎడ్ సైడ్ అయితే ఎక్స్పోజ్ అవుతుందో దానికి ఆపోజిట్ సైడ్ వైపుకి మూవ్ అవుతుంది. అవునా, లైట్ ఇట్ సైడ్ నుంచి వస్తే ఈ కెమికల్ సబ్స్టెన్స్ ఏమవుతుంది, ఇట్ మూవ్స్ టు ఆపోజిట్ సైడ్, ఆపోజిట్ సైడ్ కి మూవ్ అవుతుంది. అండ్ ఆపోజిట్ సైడ్స్ లో ఏమవుతాయి, సెల్స్ ఇలాంగేట్ అవుతాయి, సెల్స్ మల్టిప్లై అవుతాయి. సో ఇట్ సైడ్ అన్ని సెల్స్ మల్టిప్లై అవడం వల్ల, ఇలాంగేట్ అవడం వల్ల ఏమవుతుంది, ఇట్ సైడ్ వెయిట్ పెరిగిపోతుంది. సో అందుకని ఏమవుతుంది, ఆపోజిట్ సైడ్ వైపుకి అంటే లైట్ ఎటుందో అటువైపుకి ప్లాంట్ అనేది బెండ్ అవుతుంది. సో ఇక్కడ కూడా సేమ్ ప్రిన్సిపల్ అలాగే జరుగుతుంది. సో ఆ కెమికల్ సబ్స్టెన్స్ ఏమైంది, లైట్ కి ఆపోజిట్ సైడ్ అంటే ఇక్కడ అక్యూములేట్ అవుతుంది. సో ఇక్కడ ఉన్న సెల్స్ అన్ని ఏమవుతాయి, ఇలాంగేట్ అవుతాయి అండ్ మల్టిప్లై అవుతాయి. సో దానివల్ల ఏమవుతుంది, ప్లాంట్ వెయిట్ ఎక్కువైపోయి ఇట్ సైడ్ కి ఇలా బెండ్ అవుతుంది అనమాట, ఆపోజిట్ సైడ్ వైపుకి ఇలా బెండ్ అవుతుంది. ఓకేనా, సో ఇక్కడ కూడా అలాగే జరిగింది. అగార్ బ్లాక్ ఎయిట్ సైడ్ ప్లేస్ చేసామో దానికి ఆపోజిట్ సైడ్ వైపుకి కోలియోప్టైల్ అనేది బెండ్ అవుతుంది, అంటే ఫోటోట్రాపిజం చూపిస్తుంది అనమాట. ఒకవేళ మన అగార్ బ్లాక్ ఇట్ సైడ్ పెట్టామనుకోండి, సో అప్పుడేమవుతుంది, లైట్ ఇట్ నుంచి పాస్ అవుతూ ఉంటుంది కదా, సో ఆక్సిజన్స్ అన్ని, ఐ మీన్ కెమికల్ సబ్స్టెన్సెస్ అన్ని ఇక్కడ అక్యుములేట్ అవుతాయి. సో ప్లాంట్ ఇట్ సైడ్ బెండ్ అవుతుంది. ఓకే, ఇలా వెంట ఎక్స్పెరిమెంట్స్ కండక్ట్ చేసి ప్లాంట్ ఫోటోట్రాపిజంలో ఎట్లా బెండ్ అవుతుంది అనేది అబ్జర్వ్ చేశారు. అండ్ హీ వాజ్ ఏబుల్ టు సెపరేట్ ఆర్ ఎక్స్ట్రాక్ట్ దట్ సబ్స్టెన్స్ ఆల్సో. ఈ ఫోటోట్రాపిజం కి రెస్పాన్సిబుల్ అయిన ఈ సబ్స్టెన్స్ ని సెపరేట్ చేయగలిగారు అగార్ బ్లాక్ ద్వారా కదా. అండ్ హీ నేమ్డ్ దట్ సబ్స్టెన్స్, ఆ సబ్స్టెన్స్ కి ఏమని పేరు ఇచ్చారంటే, హీ నేమ్డ్ ఇట్ యాస్ ఆక్సిన్, ఆక్సిన్ అనే పేరు ఇచ్చారు. ఆక్సిన్ ఇట్ ఈజ్ ఏ ప్లాంట్ హార్మోన్. ఓకే, ఎందుకు ఆక్సిన్ అనే పేరు ఇచ్చారంటే, ఇన్ గ్రీక్ లాంగ్వేజ్ ఆక్సిన్ మీన్స్ టు ఇంక్రీజ్, ఇంక్రీజ్ అవ్వడం అని అర్థం. ఇక్కడ కూడా ఏమవుతుంది, సెల్స్ ఇంక్రీజ్ అవుతున్నాయి, సెల్ ఇలాంగేషన్ జరుగుతుంది. సో ఈ హార్మోన్ వల్లనే కదా అలా సెల్స్ ఇలాంగేట్ అవుతున్నాయి, అందుకని హీ నేమ్డ్ దట్ సబ్స్టెన్స్ యాజ్ ఆక్సిన్ అని చెప్పారు. ఓకేనా, దిస్ ఈజ్ అ వెంట్ ఎక్స్పెరిమెంట్. ఓట్స్ కోలియోప్టైల్ తీసుకున్నారు, ఏం చేశారు, డీక్యాప్టేట్ చేశారు. క్యాప్ ని అగార్ బ్లాక్ మీద ఫర్ 1 hour హీ ప్లేస్డ్ ఇట్. లేటర్ హీ కట్ ఇట్ ఇన్ టు స్లైసెస్, ప్లేస్డ్ ఇట్ ఆన్ వన్ సైడ్ ఆఫ్ కోలియోప్టైల్ అండ్ హీ అబ్జర్వ్డ్ బెండింగ్ ఆఫ్ ప్లాంట్ హ్యాడ్ టేకిన్ ప్లేస్ అవే ఫ్రమ్ ద సైడ్ ఆన్ విచ్ అగార్ బ్లాక్ వాస్ ప్లేస్డ్ బికాస్ ఆఫ్ ద ప్రెసెన్స్ ఆఫ్ ఎ హార్మోన్ కాల్డ్ యాజ్ ఆక్సిన్. ఇట్ ఈస్ రెస్పాన్సిబుల్ ఫర్ ఫోటోట్రాపిజం అండ్ సెల్ ఎలాంగేషన్ ఆల్సో. ఓకే, ఈ వీడియో కనుక మీకు అర్థమైనట్టయితే, మీకు యూస్ఫుల్గా అనిపిస్తే మీకు తెలిసిన 10th class ఫ్రెండ్స్కి షేర్ చేయండి. అలాగే ఈ వీడియోని లైక్ చేయండి. ఇలాంటి 10th class లెసన్ వీడియోస్ కోసం అండ్ సైంటిఫిక్ ఫ్యాక్ట్ వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకుని పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. జై హింద్.